އާދެ، ދެން ފަހު ސުވާލެއް ގޮތުން މިއޮތީ މި ދުވަސްކޮޅު އިނގޭތޯ ވަރަށް ގިނައިން އަޑުއިވޭ ވާހަކައެއް މީ. ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާއަކީ ހުއްޖަތެއް ނޫނޭ އިނގޭތޯ މިހެން ބުނެވޭ ވާހަކަ. މިހެން ބުނެވޭ ބަހުގެ މުރާދަކީ ކޮބައިތޯ؟ އަދި ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާއަކީ ހުއްޖަތެއް ނޫނޭ އެ ބުނެވޭ ބަހަކީ އެއީ ޙައްޤު ބަހެއް. އެކަމަކު އެ ބަހުން އެ މީހުން ޤަޞްދުކުރާ ބޭނުން އެއީ ހަމަ މުޅިން ކަނޑައެޅިގެން ބާޠިލެއް. ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާއަކީ ޙުއްޖަތެއް ނޫން. އެއީ އުޞޫލުލް ފިޤުހުގެ ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ މައްސަލައެއް. އެކަމާ މެދުގަ ސުވާލެއް ޝައްކެއް އޮތް މައްސަލައެއް ނޫން. ކޮބާތޯ ޙުއްޖަތެއް ނޫނޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ؟ މާނަޔަކީ އަޅުގަނޑުމެން މިސާލަކަށް ނަމާދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ވާޖިބު ކުރައްވާފައިވާ ކީރިތި ޤުރުއާން ކިޔެވުން. އަޅުގަނޑުމެންނަށް ވާޖިބުވަނީ ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ލަފްޒު ހަމަ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް ކިޔެވުން. އެގޮތަކަށް ވެސް އެ ޤުރުއާނުގެ ތަރުޖަމާ ކިޔާގެން ނަމާދު ޞައްޙައެއް ނުވާނެ. އެއީ އެއްކަމެއް. އަނެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ މި ކަނޑައަޅުއްވާފަ އިސްލާމީ ޝަރީޢަތުގަ އިޖްތިހާދަށް ޖާގަ ދޫކުރައްވާފަ ކަންތައްތަކުގަ ޢިލްމުވެރިން، އެ އިޖްތިހާދަށް އަހުލުވެރިވެފައިވާ ޢިލްމުވެރިން، އެބޭފުޅުން އިޖްތިހާދު ކުރައްވާގެން ޙުކުމްތައް ނެރުއްވާ އިރުގަ، އެ އިޖްތިހާދު ކުރެއްވުމަށްޓަކާ އެބޭފުޅުން ބައްލަވަން ޖެހޭނީ ކީރިތި ޤުރުއާނުގެ ހަމަ ޢަރަބި ލަފްޒަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ލަފްޒަށް. އެގޮތަކަށްވެސް ޤުރުއާނުގެ ތަރުޖަމާއަކަށް ނޫން. އެއީ ޤުރުއާނަކީ ޙުއްޖަތެއް، އެކަމަކު ޤުރުއާނުގެ ތަރުޖަމާއަކީ ޙުއްޖަތެއް ނޫނޭ ބުނެވޭ ބަހުގެ މުރާދަކީ. މާނަޔަކީ އަޅުގަނޑުމެން ޙުކުމްތައް ނެރުމަށްޓަކާ ތަރުޖަމާއަށް ގޮސްގެން ތަރުޖަމާ ބަލާގެން އެއާ މެދު ވިސްނާގެން އަޅުގަނޑުމެން ޙުކުމްތަކެއް ނުނެރެވޭނެ. އެކަމަކު ކީރިތި ޤުރުއާނުގެ ލަފްޒަށް ބަލަން ޖެހޭނީ. މާނަޔަކީ އަޅުގަނޑުމެން މިސާލަކަށް ޙައިޟުވާ ދުވަސް ޢުމުރު ފުރާގެ އަންހެނަކު ވަރިވީމާ އޭނަގެ ޢިއްދައަކީ ކޮބާތޯ ބެލުމަށްޓަކާ އަޅުގަނޑުމެން ދާންޖެހޭނެ ކީރިތި ޤުރުއާނަށް. ގޮއްސަ ބަލާނީ، "والمطلقات يتربصن بأنفسهن ثلاثة قروء." ތިން ޤުރުއު ވަންދެން އެކަމަނުން މަޑުކުރާށޭ ކީރިތި ޤުރުއާނުގަ މި އަންގަވަނީ. ދެން ޤުރުއުގެ މާނައީ ކޮބާތޯ؟ އެއީ ޢަރަބި ބަހުގަ ޤުރުއުގެ މާނައަކީ ޙައިޟު، އަދި ޢަރަބި ބަހުގަ ޤުރުއުގެ އަނެއް މާނަޔަކީ ޠުހުރު. ދެން ޢިލްމުވެރިން ބައްލަވާފަ، މި ދެ މާނައިން ކުރެ އެއް މާނައެއް މި އިޖްތިހާދު ކުރައްވާފަ އިޚްތިޔާރު ކުރައްވަނީ. އަބޫ ޙަނީފާ އިޚްތިޔާރު ކުރައްވަނީ މިސާލަކަށް ޙައިޟު، އިމާމް ޝާފިޢީ އިޚްތިޔާރު ކުރައްވަނީ ޠުހުރު. ކޮންމެއަކަސް މި އިޖްތިހާދު އަންނަން ޖެހެނީ ޤުރުއާނުގެ ނައްޞަށް ބަލާފަ. އެކަމަކު ޤުރުއާން އަޅުގަނޑުމެން ތަރުޖަމާ ކޮށްފަ، މިސާލަކަށް ދިވެހި ބަހުން ތަރުޖަމާ ކުރާއިރުގަ އަޅުގަނޑުމެން ޤުރުއު މާނަ ކޮށްފާނެ ޙައިޟަށް. ދެން އެހެންވެއްޖެ އަޅުގަނޑުމެން ދިވެހި ތަރުޖަމާ ބަލާފަ އަޅުގަނޑުމެންނަކަށް ނޯންނާނެ އެއްކަލަ ޠުހުރު އިޚްތިޔާރު ކުރެވޭކަށް. ނުވަތަ ޤުރުއު ޠުހުރު ގޮތުގަ މާނަ ކުރެވިއްޖެޔާ އެ އާޔަތުގެ ތަރުޖަމާ ބަލާފަ ޙައިޟަށް އިޚްތިޔާރު ނުކުރެވޭނެ. އެމަ ޙުކުމްތައް އިސްތިންބާޠު ކުރުމަށްޓަކާ އަބަދުވެސް ބަލަން ޖެހޭނީ ޤުރުއާނުގެ އަޞްލު ޙަޤީޤީ ލަފްޒަށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ލަފްޒަށޭ، ތަރުޖަމާއަކަށް ނޫނޭ. އެހެންނަމަވެސް، ނުބައި ގޮތުގަ އެ މާނަ ބޭނުން ކުރެވެނީ ކޮން އިރަކުތޯ؟ ނުބައި ގޮތުގަ އެ މާނަ ބޭނުން ކުރެވެނީ އަޅުގަނޑު ބުނީ މީހަކު ގާތު ނަމާދު ޤާއިމް ކުރާށޭ. އޭނަ ބުނާނެ ދިވެއްސެއް ގާތު ނަމާދު ޤާއިމް ކުރާށޭ، ނަމާދު ކުރާށޭ، ނަމާދު ކުރުން އެއީ ވާޖިބެކޭ. ދެން އޭނަ ބުނެފާނެ ނަމާދު ކުރުން ވާޖިބާކަން ތިބުނީ ކޮންތާކުން ގެނައި ވާހަކަ ހެއްޔޭ؟ އަޅުގަނޑު ބުނެވިދާނެ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވޭ "وأقيموا الصلاة"، ނަމާދު ޤާއިމް ކުރާށޭ. ދެން ވެއްޖެ އޭނަ ބުނެފާނެ އޭގެ މާނައެއް ތިމަންނައަކަށް ނޭނގެ، ކޮބާހޭ މާނައަކީ؟ އަޅުގަނޑު އޭނަ ގާތު ބުނެވިދާނެ އޭގެ މާނައަކީ ނަމާދު ޤާއިމް ކުރާށޭ. ބުނީމަ އޭނަ ބުނަންވީތޯ ތިޔަ ދައްކާ ވާހަކައަކީ ތިޔަ ބުނަނީ ޤުރުއާނުގެ ތަރުޖަމާއޭ. ތި ތަރުޖަމާއަކީ އެއީ ޙުއްޖަތެއް ނޫނޭ. މިސާލަކަށް އަޅުގަނޑު ބުނެވިދާނެ އަޅުގަނޑުގެ އަންހެނުން ގާތުގަ ކަނބަލޭގެ ބުރުގާ އަޅަން ޖެހޭނެ، އައުރަ ނިވާ ކުރަން ޖެހޭނެ، ބުރުގާ އެޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރައްވާފަ އެބައޮވޭ. ކޮންތާ ކޮބާހޭ ބުރުގާ އެޅުން ވާޖިބު ކުރެއްވީ ކޮންތަނެއްގަ ހެއްޔޭ؟ އޭނަ އަހާފިޔާ އަޅުގަނޑު ބުނެވިދާނެ، "وليضربن بخمرهن على جيوبهن." އަންހެނުން އެކަނބަލުންގެ ކަރުވަޅުތައް އެކަނބަލުންގެ ޚިމާރުން ފޮރުވާހުށި ކަމެއް އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވައޭ. އެހެންވީމަ މިހެން އަޅުގަނޑު ދިވެހި ބަހުން އޭގެ މާނަ ކިޔާދިނީމަ އޭނަ ބުނެވޭނެތޯ ތީ ޤުރުއާނުގެ ތަރުޖަމާއޭ ތިބުނަނީ ތީ ޙުއްޖަތެއް ނޫނޭ. އެހެންނެއް ނުބުނެވޭނެ. އެހެން ވެއްޖިއްޔާ ވާނެ ގޮތަކީ އަޅުގަނޑުމެން ޢަރަބި ނޫން ހުރިހާ އެންމެން ގާތުގަ އިސްލާމީ ޝަރީޢަތުގެ ޙުކުމްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު، އެ ޙުކުމްތަކާ ގުޅޭ ދަލީލުތައް ޤުރުއާނުގެ ލަފްޒު ނުވަތަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގެ ނައްޞު ގެނެއްސާ، ދެން އޭގެ ތަރުޖަމާ ކިޔާދިނީމަ އެމީހުންނަށް ވިސްނޭނެ ތަރުޖަމާ ހަމަ ވިސްނުމާއެކީ އެމީހުންނަށް ބުނާނެ ތީ ޙުއްޖަތެއް ނޫނޭ. އެހެން ވެއްޖިއްޔާ ކިހިނެއްތޯ މުސްލިމުންނަށް އިސްލާމް ދީނަށް އުޅުމަށް ގޮވާލާނީ، މުސްލިމުންނަށް އިސްލާމް ދީނުގަ ހިފެހެއްޓުމަށް އަޅުގަނޑުމެން އަމުރުކޮށް އިރުޝާދު ދޭނީ. އެހެންވީމަ ޤުރުއާނަކީ ޙުއްޖަތެއް، އެކަމަކު ޤުރުއާނުގެ ތަރުޖަމާއަކީ ޙުއްޖަތެއް ނޫނޭ ބުނޭ ބަހުގެ މުރާދަކީ އެއީ ޙުކުމްތައް އިސްތިންބާޠު ކުރުމުގަ ބަލަން ޖެހެނީ ޤުރުއާނުގެ އަޞްލު ލަފްޒަށޭ، ތަރުޖަމާއަކަށް ނޫނޭ. އެހެންނަމަވެސް މީހުންނަށް އިރުޝާދު ދިނުމުގަ ތަރުޖަމާ ހަމަ ޔަޤީނުންވެސް ބޭނުން ކުރެވޭނެ. އެ ޙާލަތުގަ އެއީ ޙުއްޖަތެއް. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޝޭޚް. މިއަދުގެ މި ސުވާލުތަކަށް ލިބިފަ ވަގުތުވެސް މިހާ ހިސާބު މި ހަމަވީ. އެހެންކަމުން ސުވާލުތަކުގެ ބައި މިހާ ހިސާބުން ނިންމާލާނަން. މިއަދުގެ ޕްރޮގްރާމަކީ ވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ ތިބޭފުޅުންނަށް ދީނީ ގޮތުން ވަރަށް ތަފާތު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ޕްރޮގްރާމަކަށް ވާނެ ކަމަށް. އިރާދަކުރެއްވިޔާ އަންނަ ހަފްތާގަ ވެސް މީގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމަށް އުއްމީދު ކުރަމުން އަޅުގަނޑު ވަކިވެލާދިނީ. އަދި ނިންމާލަމުން ދަންނަވަން އޮތީ މީ މުސްލިމުންގެ ގުޅުމާ ދިއެފްއެމް ގުޅިގެން ގެނެސްދެމުންދާ ޕްރޮގްރާމެކޭ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް މި އެސްއެމްއެސްގެ ޒަރީއާއިން ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ ވާނެ. ތިބޭފުޅުން އެއްވެސް ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުވާ ކަމަށް ވާނަމަ، ދިއެފްއެމް ދެން ހުސްތަންކޮޅެއް ދޫކޮށްލެވުމަށްފަހު ޕްރޮގްރާމްގެ ކީވޯޑް އެއީ ޑީޑަބްލިއު ޖެއްސެވުމަށްފަހު ބޭނުންފުޅުވާ ސުވާލެއް ލިޔުއްވާފަ، ދިރާގު ކަސްޓަމަރުން 600އަކަށް، ވަތަނިއްޔާ ކަސްޓަމަރުން 460އަކަށް ފޮނުވަމުން ގެންދަވާނީ. އިރާދަކުރެއްވިޔާ އަންނަ ހަފްތާގަސް ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލަން. ޕްރޮގްރާމް އަޑުއެއްސެވީތީ ހުރިހާ ބޭފުޅުންނަސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.